또랑이 다 얼어버렸어요. 금세 포대 하나 가득 채웠어요. 나무가 다 얼었기 때문에 좀 꺼내놔서 말려야겠어요. 장갑에 도깨비 풀이 잔뜩 묻어서 왔어요. 됐다. 이게 쑥은 아니었을 텐데 약간 말린 쑥 냄새가 나요. 아이고. Waiting on the sun to rise to lift the shadows of the night. Oh, my darkness, your friend. 콩나물을 빨갛게 묻혀볼게요. 떨어지는 게 더 많네. 여러분 옥수수 좋아하세요? 냉동고에 얼려진 옥수수가 있어서 가지고 나왔어요. I'm waiting on the spring undo all that winter do. 방금 제가 물을 좀 쏟았었는데 금세 이렇게 얼어버려요. 옥수수를 잠깐 꺼내야겠어요. 빨리 불을 피워야 되겠다. 너무 추워요. Turning back the light. Holding 오. 적당히 바삭하고 맛있어요. 버터는 그냥 스치기만 한 맛이에요. 냉삼이에요. 요즘에 제가 냉삼에 완전 빠져가지고 냉삼을 아주 자주 먹고 있어요.
화력이 좋아가지고 고기가 아주 빨리 익고 있어요. 아주 마음에 들어요. 여러분, 너무 맛있어요. 상추가 좀 언 것 같아요. 진짜 얼었는데? 오, 내 고기. 이 콩나물 무침이 신의 한 수인 것 같아요. 너무 맛있는데요? 콩나물을 이렇게 깔고 고기를 딱 올리면 근심과 걱정이 사라지는 맛이라고 해야 되나? 최곤데요? 화력이 너무 좋아서 고기가 눈 깜짝할 사이에 다 구워지는 것 같아요. 1단, 2단, 3단. 아까 콩나물 끓였던 물인데요. 여기다가 된장국을 끓여보려고요. 오, 우와. 쌀을 씻어 갖고 왔더니 여러분, 쌀이 더 얼었어요. 대봉감을 하나 꺼내왔어요. 밥이 되는 동안에 간단하게 좀 먹어보려고요. 아, 달다. 입안이 아주 상큼해졌어요. 다시 시작할 수 있을 것 같은데요. 밥이 얘는 여러분 밥이 이렇게 덜 되기는 처음인 것 같아요. 밥이 아주 미세하게 설 익었어요. 그래도 먹을 수 있을 것 같아요. 언상추 처음 먹어봤거든요. 무슨 맛이냐면 햄버거 시켜놓고 바로 안 먹으면 좀 눅눅해지잖아요. 그 눅눅해져 있는 그 야채,
딱 그 맛이에요. 따뜻한 국물이 필요했어요. 아, 좋다. 아, 이제 좀 몸이 사르륵 녹는 그런 기분이에요. 너무 추우니까 말도 안 나오고 정신이 없어요. 밥에 고기 얹고 김치 얹고. 와, 된장찌개 안 끓였으면 큰일 날 뻔했어요. 여러분, 짠! 아, 시원해. 10년 묵은 체증이 내려간다고 하잖아요. 와, 진짜 체증이 확 내려가는 기분이랄까? 너무 시원하고 너무 맛있고 지장수 막걸리 이렇게 맛있었구나. 이렇게 안주를 준비해 놓고 막걸리 한 잔. 짠! 아, 시원해. 지상 낙원이 따로 없어요. 여기가 지상 낙원인데요. Never wanted any other life, and
children. Oh, what our love could do. Maybe we'll